ఆంధ్రప్రదేశ్, తెలంగాణ, కర్ణాటక రాష్ట్రాల్లోని మిరప రైతులు తుంగభద్ర జలాశయానికి ఎప్పుడు నీటి నిల్వ వస్తుందో అని కోటి కళ్ళతో ఎదురుచూస్తూ ఉన్నారు. ప్రస్తుత సమయంలో ఎల్‌నీనో ప్రభావం ద్వారా వాతావరణంలో మార్పులు ఏర్పడి వర్షాల తాకిడి తక్కువగా ఉంటుంది. ఈ సంవత్సరం వ్యవసాయ రంగానికి చాలా ఇబ్బందులు వాటిల్లే ప్రమాదం ఉందని కొంతమంది హెచ్చరికలు జారీ చేస్తూ ఉన్నారు. ఈ మాటలు విన్నటువంటి వ్యవసాయ పనులు చేసే రైతాంగం చాలా భయాందోళనకు గురి కావుతూ ఉంది. ఈ మాటలన్నింటికీ ఒక చక్కటి తీపి వార్త రాబోయింది. కర్ణాటకలోని తుంగభద్ర జలాశయానికి వరద మొదలైంది. ఉత్తర, దక్షిణ కన్నడ ప్రాంతాల్లో 5 రోజులుగా కురుస్తున్న వానలకు తుంగా జలాశయం పూర్తిస్థాయి నీటి నిల్వను చేరింది. దీంతో శనివారం వరద దిగువ విడుదల చేయగా తుంగభద్ర డ్యాంలో నీటి మట్టం పెరుగుతున్నది. సోమవారం 17,061 క్యూసెక్కుల ఇన్ఫ్లో నమోదు కాగా అవుట్ఫ్లో 255 క్యూసెక్కులకు చేరింది. డ్యాం గరిష్ట నీటి నిల్వ 1,05,855 టీఎంసీలు కాగా ప్రస్తుతం 3,911 టీఎంసీల నిల్వ ఉండగా 1,633 పూర్తిస్థాయి అడుగుకు గాను ప్రస్తుతం 1,578.79 అడుగులకు చేరినట్లు డ్యాం సెక్షన్ అధికారి రాఘవేంద్ర తెలిపారు. తెలంగాణ, కర్ణాటక, ఏపీ రాష్ట్రాల రైతులకు వరప్రదాయినిగా తుంగభద్ర జలాశయం పేరొందింది. ప్రస్తుతం వరద రాక షురూ కావడంతో 3 రాష్ట్రాల కర్షకుల సంతోషం వ్యక్తం చేస్తున్నారు. ఈ వీడియో మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి. మరిన్ని సరికొత్త వ్యవసాయానికి సంబంధించినటువంటి వీడియోల కోసం ఇప్పుడే మన ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి.